హాయ్ అండి, నమస్తే. వెల్కమ్ టు శాంతి కిచెన్. ఈరోజు అల్లంతో ఇలా చాక్లెట్లు అయితే తయారు చేసుకుంటున్నాము. ముందుగా ఒక కప్పు అల్లంని చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న అల్లాన్ని ఒక కప్పు తీసుకోవాలి. నీట్గా కడిగి అల్లాన్ని ఇలా తీసుకొని దీన్ని గ్రైండ్ చేసుకోవాలి. మిక్సీ జార్ తీసుకొని దీన్ని పేస్ట్లా తయారు చేసుకోవాలి. ఇలా తయారు చేసుకున్నాక ఈ పేస్ట్ అనేది హాఫ్ కప్ అవుతుంది. ఈ హాఫ్ కప్ పేస్ట్కి 2 కప్పులు బెల్లం, 2 కప్పులు షుగర్ని అయితే వేసుకోవాలి. ఇలా వేసి గ్రైండ్ చేసుకోవాలి. ఇలా మొత్తం గ్రైండ్ చేసుకున్నాక స్టవ్ ఆన్ చేసి కడాయి పెట్టి గ్రైండ్ చేసుకున్న అల్లం పేస్ట్ని వేసి ఉడకనివ్వాలి. ఇలా కంటిన్యూ కలుపుకుంటూ సిమ్లో ఉంచుకొని చూసుకోవాలి. ఇలా కలుపుకుంటూ ఉండాలి. అలాగే ఈ కొంచెం దగ్గరికి అయ్యాక ఒక కప్పులో కొంచెం వాటర్ తీసుకొని వాటర్లో ఈ పాకం అనేది కొంచెం కొంచెం వేసుకుంటూ చూసుకోవాలి. ఇంకా మరి కొంచెం సేపు దీన్ని ఉడకనివ్వాలి. అలాగే మధ్య మధ్యలో కలుపుకుంటూ చూసుకోవాలి. అలాగే కొంచెం సాల్ట్ను కూడాను వేసుకోవాలి. అలాగే ఇష్టం ఉంటే యాలకుల పొడి కూడాను కొంచెం వేసుకోవచ్చు. ఇలా పాకం దగ్గరకు వచ్చేసరికి మనం మధ్య మధ్యలో కలుపుకుంటూ ఇలా వాటర్లో కొంచెం పాకం వేసి చూసుకోవాలి. పాకం అనేది ఉండకట్టాలి. ఇలా గట్టిగా కొంచెం గట్టిగానే ఉండలా కట్టాలి. ఇప్పుడు ఇలా తయారయ్యాక కొంచెం గట్టిగానే ఉండాలి ఉండనేది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఒక ప్లేట్కి కొంచెం ఆయిల్ కానీ నెయ్యి కానీ రాసి ఈ పాకాన్ని వేసుకోవాలి. ఈ అల్లము ఇలా వేసుకోవాలి. ఈ ప్లేట్లో దీన్ని చల్లారనివ్వాలి. లేదు అనుకుంటే మనకి చిన్న చిన్న పీసెస్గా కావాలంటే మనం చిన్న చిన్న పీసెస్గా కూడాను కట్ చేసుకోవచ్చు. ఇవి ఇలా పల్చగా చేసి చిన్న చిన్న పీసెస్గా కూడాను కట్ చేసుకోవచ్చు. చిన్నపిల్లలకి చాక్లెట్ లాగిస్తే తింటారు కాబట్టి దీన్ని ఇలా కొంచెం చల్లారాక కొంచెం వేడిగా ఉన్నప్పుడే ఇలా దగ్గరకు చేసుకుంటూ దీన్ని చిన్న చిన్న రౌండ్ బాల్స్లా తయారు చేసుకోవాలి. మన నచ్చిన షేప్లో మనం తయారు చేసుకోవచ్చు. ఇలాగే అన్నీ కూడాను తయారు చేసుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. మనకు నచ్చే విధంగా తయారు చేసుకోవచ్చు. ఇలా తయారు చేస్తే చాక్లెట్లా ఉంటాయి, బాగుంటాయి. పిల్లలు కూడాను చాలా ఇష్టంగా తింటారు రోజుకో చాక్లెట్ లాగా. అలాగే పెద్దవాళ్ళు కూడాను ఇలా తీసుకుంటే చాలా మంచిది. ఇవి ఈ చలికాలంలో దగ్గు జలుబు ఇలా ఉండేటప్పుడు ఇలా రోజుకొక చాక్లెట్లా తీసుకుంటే చాలా బాగుంటుంది. మీరు కూడాను ఒకసారి ఇలా ట్రై చేయండి. ఇవి చాలా బాగుంటాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసుకొని అలాగే సబ్స్క్రైబ్ చేసుకోండి.